అందుకు చెట్టు అంటే పెళ్ళిలో పెడతారు అన్నట్టు చిన్న కొమ్మ తీసుకొచ్చి అది మా పెళ్ళికి పెట్టింది. ఇది ఇంత పెద్ద వృక్షం లేక తయారైంది. దీన్ని చిన్న చిన్న కొమ్మలు ఇంకా కొట్టేసిర్రు మా వాళ్ళు. ఈ తమలపాకు చెట్టు అయితే నా పెళ్ళైన తర్వాత మా చెల్లి అయితే పెట్టింది. ఈ మందారం పూల చెట్టు అయితే నా పెళ్ళి కాకముందు అంటే దాదాపుగా ఒక 10-12 సంవత్సరాల క్రితం నేను మా చెల్లెని అయితే ఇద్దరం కలిసి పెట్టి. ఇది 100 వరహాల చెట్టు. ఇప్పుడైతే పూలు పూయడం లేదు, కొమ్మలు అయితే అన్ని కట్ చేసిర్రు. ఈ గులాబీ పూల చెట్టు మా చెల్లె 5th క్లాస్లో ఉన్నప్పుడు బయట వరకు కొమ్మ వాడేస్తే తీసుకొచ్చి పెడితే ఇంత పెద్దగా అయింది. ప్రజెంట్ అయితే ఫ్లవర్స్ ఏం పూస్తలేవు. ఇది బీర చెట్టు. నెల బీరలు అంటారు కదా, అంటే నెల రోజులకే ఇచ్చిన పిందెలు అయితే వచ్చింది, పెట్టి నెల రోజులు అవుతుంది. మాకున్న చిన్న ప్లేస్లోనైతే ఇక ఆవల చెట్టు, ఇది పూల చెట్టు, సూదిబంతులు అయితే అంటారు. అట్లనే క్యారెట్ చెట్టు, ఇది కూడా మా చెల్లెని పెంచింది. ఎందుకంటే నేను ఇప్పుడు ఇక్కడ ఉంటలే కాబట్టి అదే చూసుకుంటుంది మొత్తం. చిన్న కనకాంబరాల చెట్టు ఉన్న కొంచెం ప్లేస్లోనే చూసారా టమాటాలు